తిరుగుబాటు కూడా అంత తీవ్రంగా ఉండాల్సిన అవసరం ఉన్నది. ప్రధానంగా ఐకేపీ వివోఏలు ఇలాంటి గొంతెమ్మ కోరికలు కోరడం లేదు. మేము 20 ఏళ్ళ నుంచి వివోఏలుగా పనిచేస్తూ ఉన్నాం. మాకు కేవలం 3,900 రూపాయలు వేతనం ఇస్తూ ఉన్నారు. అతి తక్కువ వేతనాలతో జీవించడం కష్టమవుతుంది. కాబట్టి కనీస వేతనం 26,000 ఇవ్వాలని, అదేవిధంగా కనీసం గుర్తింపు కార్డులు సెర్పు నుంచి గుర్తింపు కార్డులు ఇవ్వాలని, అదేవిధంగా సెర్పు ఉద్యోగులుగా గుర్తించాలని, అదేవిధంగా ప్రమాద బీమా సౌకర్యం 10 లక్షలు ఇవ్వాలని చెప్పి తదితర డిమాండ్ల సాధన కోసం ఈ ఉద్యమం జరుగుతూ ఉంది. చాలా శాంతియుతంగా ప్రశాంతమైన వాతావరణంలో ఎవరి మండలంలో వాళ్ళు ఈ సమ్మెను కొనసాగిస్తూ ఉన్నారు. ఇప్పటికైనా ప్రభుత్వం ఆలోచన చేయాలి. ఈ ప్రభుత్వం సంబంధించి అనేక ధనిక రాష్ట్రం మాట అంటున్నారు. ధనిక రాష్ట్రం అన్నప్పుడు ఈ ధనవంతులకి ఎందుకు పెడతావు, పేదలకు కూడా పెట్టు. మేము కూడా ఈ ధనిక రాష్ట్రంలో ధనము ఉంది అంటే అది ఎక్కడి నుంచి ఉంది? ధనవంతులు 1 రూపాయి కడితే పేదోళ్ళు 6 రూపాయలు కడుతున్నారు పన్ను. మా డబ్బులు నీ దగ్గర ఉండయి, నీ ఇష్టం వచ్చినట్లు ఖర్చు పెడుతున్నావు. కాబట్టి మేము కూడా భాగస్థులమే. కాబట్టి మా భాగం మాకు ఇవ్వమని మనం అడుగుతూ ఉన్నాం. కాబట్టి ఎవరిని ఇంట్లో నుంచి ఇవ్వమంటలేం, అదేవిధంగా ఎవరి ఆస్తులు ఇవ్వమంటలేం. మనం కార్మికులకు కనీస వేతనం ఇవ్వండి. మేము పని చేస్తున్నాం, 30 రకాల పనులు చేస్తూ ఉన్నాం. కాబట్టి మేము వెట్టి చాకిరీ చేస్తున్నాం. ఇప్పటికైనా ప్రభుత్వం మా ఈ వేతనాలు పెంచాలని, అదేవిధంగా పర్మనెంట్ చేయాలని, మిగతా సమస్యల కోసం జరుగుతున్న ఈ పోరాటానికి సిఐటి అండగా ఉంది. ఈరోజు జిల్లా కలెక్టరేట్ ముందు వనపర్తిలో ధర్నా జరుగుతుంది. తర్వాత చలో హైదరాబాదు పిలుపుంటుంది. దశల వారీ ఉద్యమాలు నిర్మిస్తాం. కాబట్టి నీవు బదనామవుతావు. ఎలక్షన్ల టైం ఇది. ఈ ఎన్నికల టైంలో నీవు బదనామైతే నీకే నష్టం, మాకు కాదు. పోరాడితే పోయేదేమీ లేదు. బానిస సంఖ్యలు తప్పని 170 ఏళ్ళ నాడు కారణం మార్క్స్ చెప్పిండు. మేము పోరాడుతున్నాం. పోరాడిన వాళ్ళకు విజయాలు వచ్చినాయి. మేము ఖచ్చితంగా విజయం సాధిస్తాం. ప్రభుత్వం ఒక రోజు ముందు ఒక రోజు వెనుక దాంతో సంబంధం లేదు. మా పోరాటం మాత్రం ఆపమని తెలియజేస్తూ ముగిస్తా ఉన్నాం. ఇప్పుడు మనం కలెక్టరేట్ ముట్టడికి అని చెప్పని నిర్ణయించుకున్నాం. ఈ కలెక్టరేట్ ముట్టడికి ఈరోజు మనకు ముఖ్య అతిథులుగా వచ్చినటువంటి మన వివోఏ జిల్లా గౌరవ అధ్యక్షులు మండరాజు గారికి, అలాగే జిల్లా సిఐ